สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน มีเหตุก๋ารณ์นึ่งในสมัยพญาติโลกราช ในบั้นป๋ายชีวิตของพญาผู้นี้ เต๋มไปด้วยศึกสงครามรอบด้าน ส่วนภายในก็แตกแยกกั๋นอย่างหนัก ทั้งราชวงศ์และหมู่ขุนศึกเสนาอำมาตย์ตังหลาย จ๋นกระทั่งมีก๋านคิดก่อก๋านกบฏขึ้นในเมืองเจียงใหม่ เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าหื้อท่านฟัง ในบั้นป๋ายสมัยของพญาติโลกราช ซึ่งมีอายุได้ 77 ปี๋ ก็ถือว่าชราภาพมากแล้ว ก็ได้มีจาวใต้ได้ยกคนศึกมาตี๋เมืองกีบกับเมืองหิน เมืองหน้าด่านของเมืองน่าน จาวใต้ได้ฆ่าหมื่นกีบกับหมื่นหินต๋าย พญาจึงยกทัพออกจากเจียงใหม่ พร้อมกับหื้อหกนคร อันได้แก่เมืองละกอน เจียงคำ เจียงแสน เจียงฮาย เมืองฝาง เมืองป๊าว หื้อนำก๋ำลังมาสมทบ เป๋นก๋ำลังพลอันใหญ่มหาศาลของล้านนาของเฮา เมื่อพญาติโลกราชออกจากเจียงใหม่มาเถิงแม่ทา ขุนเมืองน่านก็หื้อหมื่นหนังสือมาไหว้สาพญาว่า เสิกเมืองใต้ถอยหนีไปแล้ว พญาติโลกราชจึงเลิกทัพปิ๊กเมืองเจียงใหม่ไป ส่วนก๋องทัพตึงหกนครก็หื้อไปชุมนุมกั๋นตี้สบตุ๋ย เพื่อรอคำสั่งจากพญาต่อไป ฝ่ายก๋ำลังพลตึงหกนคร เมื่อมาพร้อมหน้าอยู่ใก้กั๋นตี้สบตุ๋ย ก็มีหมื่นผู้กิ๋นเมืองอยู่สี่นคร อันได้แก่หมื่นมุนผู้กิ๋นเมืองเจียงฮาย หมื่นบ่าหินผู้กิ๋นเมืองฝาง หมื่นป๊าวผู้กิ๋นเมืองป๊าว หมื่นเจียงเฮือผู้กิ๋นเมืองเจียงเฮือ กับหมื่นจ่าคำน้อยผู้กิ๋นเมืองเจียงคำ ก็มาปึกษากั๋นว่า พญาเฮาก็แก่เฒ่าแล้ว ถ้าหมู่เฮาร่วมมือกั๋นยกทัพเข้าเจียงใหม่ในบ่าเดี่ยวนี้ ก็จะสามารถยึดเมืองได้โดยง่าย หลังจากยึดเมืองแล้ว ก็จักยกหื้อหมื่นเวียงดินหื้อเป๋นพญาแตน เมื่อปึกษากั๋นแล้ว เขาก็ว่าจักไปปึกษาหมื่นด้ามผ้าอ้าย ถ้าหมื่นด้ามผ้าอ้ายบ่ฮ่วมมือตวย ก็จักฆ่าหมื่นด้ามผ้าอ้ายเสีย ว่าอั้น ขณะปึกษากั๋นนั้นก็มีบ่าวผู้นึ่ง ซึ่งติดต๋ามหมื่นป๊าว แล้วเป๋นคนสนิทของหมื่นบอง เขยของหมื่นป๊าว ซึ่งเป๋นหมื่นผู้ฮักษาพระนครพิงเจียงใหม่ บ่าวผู้นั้นจึงลอบหนีปิ๊กมายังเมืองเจียงใหม่ เล่าหื้อหมื่นบองฮู้ทุกประก๋าน หมื่นบองจึงสั่งหื้อหับประตู๋เมืองเจียงใหม่เหียกู้แห่ง เอาก๋ำลังพลและจ๊างศึกไปก๊ำไว้ยังประตู๋เมืองกู้แห่งกู้ด้านแล้ว นำความไปกราบทูลแก่พญาติโลกราช หื้อฮู้เถิงเรื่องราวทุกประก๋าน ฝ่ายหมื่นจ่าคำน้อย ปอฮู้คิงว่านครพิงเจียงใหม่ฮู้เรื่องหมดแล้ว ก็กั๋วยิ่งนัก ก็ปาครอบครัวหนีไปเปิ้งมหาเถรเจ้าต๋นวัดป่าแดง ตี้อยู่ยังตี๋นดอยสุเตพ ส่วนแหม 30,000 บ่ฮู้คิง ก็นำก๋ำลังพลปิ๊กไปยังนครของต๋น เพื่อรอสัญญาณจากหมื่นจ่าคำน้อย โดยบ่ฮู้ว่าเรื่องราวทั้งหลายได้ฮู้เถิงพญาติโลกราชแล้วทุกประก๋าน ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวตี้ปรากฏในต๋ำนานเมืองเจียงใหม่ ซึ่งใผบ่ได้นำมาเล่าเตื้อ ผมก็ได้นำมาเล่าหื้อท่านฟัง เรื่องนี้ยังบ่จบเตื้อครับ ผมคงจะได้เล่าต่อในคราวหน้า ส่วนรายละเอียดของเรื่องนี้ ผมก่ำลังเขียนเป๋นเรื่องราวในหนังสือหนานหวาดเล่า ฮีตเก่าฮอยหลังเล่ม 1 ซึ่งจะออกมาเร็วๆ นี้ ก็ขอฝากกับทุกท่านตวยนะครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า จะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งตะวัน วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ